హాయ్ అండి. ఈరోజు ఈవినింగ్ స్నాక్స్ ఏం తినాలా అనుకుంటా ఉన్నాను. సో దానికోసం శనగగింజలు కొన్ని తీసుకున్నా, పితుకుపప్పు తీసుకున్నాను, కొన్ని తెల్లగడ్డలు దంచి పెట్టుకున్నాను, కరివేపాకు కొద్దిగా. దీన్ని ఆయిల్ వేసి ఫ్రై చేసుకుంటాము. దీన్ని ఇలా ఆయిల్ వేసి మనం వేసి బాక్స్లో కూడా వేసి పెట్టుకొని పిల్లలకి అప్పుడప్పుడు కూడా ఇవ్వచ్చు. ఇది ఈవినింగ్ స్నాక్స్ లాగా కూడా తినచ్చు. ఇప్పుడు మనం స్టార్ట్ చేస్తాం స్నాక్స్కి. నూనె వేసేసాను కదా, కాంతుంది. కాస్త వేగనిద్దాం దీన్ని. చూసారా, అయిపోయింది కదా, ఇలా బ్రౌన్గా అయిపోయింది కదా. ఇలా దీన్ని ప్లేట్లో తీసుకుందాం. కొద్దిగా సాల్ట్ వేసేసినాను, తీసుకున్నాము. ఇప్పుడు శనగగింజలు వేసుకున్నాం కొద్దిగానే. కావాలంటే వేసుకోవచ్చు, లేకపోతే వద్దంటే కూడా వదిలేయచ్చు. పితుపప్పు పితికేసి బాగా ఫ్యాన్ కింద వేసి ఆరబెట్టుకోవాలా. అప్పుడే ఇట్లా ఆయిల్ వేసి ఫ్రై చేసుకునేది బాగుంటుంది. ఇది కూడా ఇలా వేగిపోయింది కదా, దీనిలో బౌల్లో వేసుకుంటాము. ఇప్పుడు తెల్లగడ్డలు, కరివేపాకు, వేసుకుంటాము. కరివేపాకు కూడా తెల్లగడ్డలు కూడా ఇట్లా వేయించుకున్నాం కదా, ఇప్పుడు వేసేసినాం. చూసావా. ఇప్పుడు కొద్దిగా కారం, ఆల్రెడీ కింద సాల్ట్ వేసేసాను కదా. ఇప్పుడు ఇలా మిక్స్ చేసుకొని స్నాక్స్ రెడీ. ఇలా మనకు కావాల్సిన ఎక్కువగా కరివేపాకు వేసుకోవచ్చు, వద్దన్నా కూడా స్కిప్ చేసేయచ్చు. పిల్లలకి ఇలా పెడితే చాలా హ్యాపీగా తింటారు. స్నాక్స్ రెడీ అన్నమాట. ఈవినింగ్ స్నాక్స్ రెడీ.